เดี๋ยวพาไปเบิ่งที่จังหวัดนครพนมกันแน่ค่ะ มีการเปิดกิจกรรมเสวนา Smart New Green Farmer นะคะ ยกระดับเกษตรกรสู่การผลิตสินค้าเกษตรมูลค่าสูง ด้วยนวัตกรรมเทคโนโลยี และกะตลาดนำการผลิตค่ะ ที่ค่ายพระยอดเมืองขวาง มทบ 210 อำเภอเมือง จังหวัดนครพนม นายวรวิทย์ พิมพนิษฐ์ รองผู้ว่าราชการจังหวัดนครพนม ก็ได้เป็นประธานเปิดกิจกรรมเสวนาหัวข้อ แนวคิด Smart New Green Farmer องค์ความรู้ด้านนวัตกรรม เทคโนโลยี และกะตลาดนำการผลิตสินค้าเกษตรมูลค่าสูง ภายใต้โครงการส่งเสริมการเกษตรเพื่อยกระดับรายได้เกษตรกร ด้วยเทคโนโลยี และกะนวัตกรรมสู่ความเข้มแข็งและกะยั่งยืน จังหวัดนครพนม ประจำปีงบประมาณ 2569 โดยมีนายชัดชัย ศรีเฉลา เกษตรและสหกรณ์จังหวัดนครพนม พร้อมด้วยหัวหน้าส่วนราชการ เกษตรกร และกะกำลังพลทหารกองประจำการในโครงการทหารพันธุ์ดีเข้าร่วม ในขณะที่เกษตรและสหกรณ์จังหวัดนครพนม เพิ่นบอกว่าทางจังหวัดนครพนมมุ่งที่จะส่งเสริมการนำเทคโนโลยี และกะนวัตกรรมมาพัฒนาภาคการเกษตร เพื่อยกระดับคุณภาพสินค้า เพิ่มมูลค่าผลผลิต และกะพัฒนาเกษตรกรรุ่นใหม่ สู่การเป็น Smart New Green Farmer ตามแนวทางเศรษฐกิจ BCG โดยทางสำนักงานเกษตรและสหกรณ์จังหวัดนครพนม ร่วมกับหน่วยงานด้านการเกษตรในพื้นที่ ได้จัดกิจกรรมศึกษาดูงานฐานการเรียนรู้ด้านพืช ปศุสัตว์ ประมง และกะดิน พร้อมกับจัดเวทีเสวนา โดยวิทยากรจากมหาวิทยาลัยนครพนม ภาคเกษตร และภาคธุรกิจ ถ่ายทอดองค์ความรู้ด้านนวัตกรรมเทคโนโลยี และกะการตลาด เพื่อยกระดับสินค้าเกษตรมูลค่าสูง และกะสร้างรายได้อย่างยั่งยืนแก่เกษตรกรค่ะ